హాయ్ ఫ్రెండ్స్, అందరికీ నేను మీ వెంకట్. ఇప్పుడు మీరు చూస్తున్న స్వరాజ్ ఎక్స్ఎం ట్రాక్టర్ అయితే ఫుల్ పెయింట్కి అయితే వచ్చింది. ఇప్పుడు ఆ బండి ఏ విధంగా ఉందనేది ఇప్పుడు ఒకసారి అయితే చూసేద్దాం. సెంటర్ పిన్ చూడండి ఏ విధంగా బాగా తుప్పొచ్చేసి బొబ్బర్లు అయితే పట్టేసింది. బ్యాటరీ కేస్ చూడండి ఏ విధంగా ఉందో, బాగా తుప్పైతే పట్టేసింది. బ్యాటరీ కేస్ కూడా బాడీకి కూడా అక్కడైతే బాగా తుప్పైతే బాగా వచ్చేసింది. చూడండి ఏ విధంగా ఉందో. ఇప్పుడు ఈ ముందు రిమ్ములు చూడండి ఏ విధంగా ఉన్నాయో, గారు పట్టేసి బాగా తుప్పైతే వచ్చేసింది. ఇప్పుడు వెనక రిమ్ములు చూడండి, గారు అయితే భయంకరంగా పట్టేసింది, తుప్పు కూడా వచ్చేసింది. ఇప్పుడు లోపల పక్క చూడండి ఏ విధంగా ఉందో, లోపల కూడా బాగా తుప్పైతే ఎక్కువగా ఉంది. ఈ వెనక భాగం చూడండి ఏ విధంగా ఉందో, మొత్తం బండి అంతా అయితే బాగా అయితే తుప్పైతే వచ్చేసింది. ఈ స్వరాజ్ ఎక్స్ఎం ట్రాక్టర్కి ఏ విధంగా వర్క్ చేస్తున్నాం అన్నది త్వరలో ఫుల్ వీడియో అయితే పెడతాను. ఫస్ట్ టైం మీరు చూస్తున్నట్టయితే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మన ఛానల్లో ఫుల్ పెయింట్ వీడియోస్ అయితే వెళ్ళి చూడండి. నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం.